హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మీకు కోల్డ్ పోర్సిలిన్ ఎలా చేయాలో చూపిస్తాను. వాజ్లిన్ ఆయిల్, ఎనీ ఆయిల్, బేబీ ఆయిల్, కుకింగ్ ఆయిల్, ఎనీ ఆయిల్. తర్వాత కార్న్ స్టార్చ్, ఇది మెయిన్ ఇంగ్రీడియంట్. గ్లూ, ఏదైనా స్కూల్ గ్లూ కానీ ఏదైనా గ్లూ మీకు అవైలబుల్ ఉన్న గ్లూ తీసుకోండి. ఎనీ వెనిగర్ లేదంటే లెమన్. కావాల్సింది అక్రిలిక్ పెయింట్ వైట్ కలర్. కావాల్సింది మెజరింగ్ కప్, స్పూన్, తర్వాత ఒక గ్లాస్ బౌల్, స్పూన్ మిక్స్ చేయడానికి. హాఫ్ కప్ కార్న్ స్టార్చ్ తీసుకున్నాం. ml ఉంది, ఇందులో హాఫ్ తీసుకుందాం మనము. లమ్స్ లేకుండా బాగా మిక్స్ చేయాలి. ఇలా బాగా మిక్స్ చేసుకున్నాక ఇందులో హాఫ్ టీ స్పూన్ పెయింట్. బాగా మిక్స్ చేయాలి. ఇలా లమ్స్ లేకుండా బాగా మిక్స్ చేయాలి. టైం ఫిఫ్టీన్ మినిట్స్ ఇంటర్వెల్లో ఇలా మిక్స్ చేసేసి సెకండ్ టైమ్స్ తీసాము. చూసారా, లైట్గా లమ్స్ ఫామ్ అవుతుంది కానీ ఇంకా రెడీ అవ్వలేదు. మళ్ళీ బాగా మిక్స్ చేసేసి మళ్ళీ 15 సెకండ్స్ పెడదాం. చూసారా, ఇది థర్డ్ టైం. ఇది ఆల్మోస్ట్ రెడీ అయిపోయింది. సో మనం ఇమ్మీడియట్గా కోల్డ్ పోర్సిలిన్ని ఇక్కడ ట్రాన్స్ఫర్ చేసేసుకొని మనం ఇంకా మన వర్క్ ఏరియాలోకి ట్రాన్స్ఫర్ చేసేసుకుందాం. కొంచెము వాజ్లిన్ అప్లై చేసేసుకొని Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah. ఎంత సాఫ్ట్గా, చూసారా, స్టిక్ అవ్వట్లేదు. ఇలా లాగా చేసేసి పుల్ చేసేస్తే చూసారా ఎంత బ్యూటిఫుల్గా వచ్చిందో. ఈజీగా ఇంట్లోనే
చేసేసుకుని దీన్ని పట్టించేసేసి ఇలాంటి జిప్ లాక్ కవర్ బ్యాగ్, లేదు అంటే టైట్గా ఉన్న ఏదైనా సరే అప్లై చేసేసి లోపలంతా ఇలా పెట్టేసి మీరు స్టోర్ చేసేసుకోవచ్చు. ఇది 3 to 6 months ఈజీగా వస్తుంది. బాయ్, టేక్ కేర్.